저 이탈리아 살 때 여기 되게 유명한 그 막 전시도 하고 그랬던 장소거든요. 그래서 기억나요. 이 네모난 정사각형, 제가 산 게 네모난 정사각형인데 조금 이렇게 긴 것도 있었고 그랬는데 저는 이거를 샀거든요. 8명이 식사를 해도 될 정도? 그래서 일단 의자를 한번 같이 놔볼게요. 진짜 아니 너무 커 식탁이. 근데 뭐 크면 좋지. 크면 좋잖아요. 그러니까 이 한쪽 면에 두 명이 앉아도 되는 거예요. 정말 두 명이 앉아도 되겠어. 일단 여기 하얀 부분까지 자릅니다. 이렇게 한 번 반 바르고, 왜냐면 워낙 크니까. 이게 대파랑 다른 점이 엄청 질겨. 스팀으로 쪄서 올리브 오일이랑 소금 후추 찹찹해서 먹는 그런 요리거든요. 찌는 김에 당근도 찌려고요. 오! 당황하셨어요? 새 거를 오픈했습니다. 일단 불러주시죠. 이거는 완성되었고, 올리브 여기 좀 덜어놨고, 이거는 아까 점심에 먹고 남은 떡볶이고요. 이거 치즈 갈아놨고, 완전 맛있어. 네, 들어가시오. 그런 거 Thank you.
맛있다. 귀엽지? 근데 너 파리 언제 간다? 6월 20일에 가요. 6월 20? 응. 근데 갔다 와서 뭘 간다고? 독일 갔다가? 아니, 아니, 그 예약해놨대. 카페에서. 이거 6월 초? 6월 초에. 6월 초에 가? 수근이도 자리가 있었던 것 같긴 한데, 수근. 근데 공유를 냈어. 안에 까끌까끌 아니고가 뭔지 모르는데 맛있어. 근데 아까 평일에 낮에 오고 싶었거든. 나도 그래. 사람들이 나를 이대로 먹으면 사약이야. 왜냐면 이렇게 먹어도 사약이야. 너무 예뻐. 그렇게 머리 끈이랑 해서 뭐 뒤에 바지 거기가 포인트네. 너무 귀엽네. 엉덩이가. 그 바지도 사야 되는 거 아니야? 여기 옷이 좀 공주공주한데 너무 그 과한 맛으로 입는 옷이랄까? 너무 예쁜 것 같아. 세일하면 와서 사야겠어요. 너무 예뻐. 세일할 때 와서 사야겠어.
rapide pendant le premier confinement de l'État. La métropole lyonnaise est concernée. Sur tous les autres départements, c'est le calme plat, quasiment. Est-ce qu'on n'est pas ici, avec un grand hôpital central dans... Oui, oui.양파를 올려서 겉절이를 만들어서 계란찜이랑 해서 밥을 먹을 거예요. 너무 좋아, 너무 좋아. 뭐 식탁에 까는 거 뭐 하나 사야 될 것 같아요. 마지막 남은 바게트를 사치롱. 여기는 진짜 너무 크림이 실에 엄청 많이 들어가 있어. 오케이. 아, 여튼. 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 그냥 애기들만 너무 불쌍한 거예요. 실어나르는 거잖아.
우리 집에 벽 이렇게 됐으면 좋겠다. 내 미래의 부엌에 갖다 놓고 싶다. 저거? 손조각이. 직접 그린 게 아닐까. 유명하다던데. 도착하였습니다. 힘들어. 저 뒤에 뭐 시크릿 가든이다. 나 선물 줄게. 정말. 이거. 이거랑요. 이거 되게 유산균 같다. 어머. 이거랑요. 이게 뭐야? 맛이 다 달라. 어쨌든. 감사합니다. 야, 이거 진짜 맛있게 보여. 응, 완전 엄청 맛있게 잘해줬다. 장난 아니야. 색깔이 다르다, 확실히. 좀 노래, 그치? 와, 이거 진짜 맛있어 보인다. 스테이셔너리 거기? 그래서 뽑았댔어. 맞아. 아니야, 오늘에. 왜냐면 가기 전에 하면 너무 길어. 이게 거기 강남? 이태원. 아, 이태원? 아, 이태원? 그 블루스퀘어 있는데? 저야 너무 좋은 기회였지. 네, 그거를 그런 게 다 경험하는 거 안녕. 안녕 알아? 안녕. 알죠? 엘라레라 해, 엘라레. 그게 뭐야? 약간 그리스어로 오야! 안녕! 오랜만에 여기 왔는데 완전 쇼지치스럽다 진짜. 카운팅에 맞는 것 같은데 아닌가? 아, 여기 아니네? 여기가 맞는데 이게 배를 눌러야 됐던 것 같아. 뭐지? 여기 있다. 여기는 딱 이런 날 와야 되거든요. 너는?
무슨 페스티벌이야? 와, 사람 너무 많다. 튜나 샌드위치랑 커피를 시켰어요. 너무 귀찮아서 일요일 아침인데 너무 피곤해서 아침으로 이렇게 먹으려고 시켰답니다. 맛있어 보여. Buon appetito. Buon appetito.